އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ ދިވެހި ބަހުގެ ދުވަސް. ދިވެހި ބަހުގެ ދުވަހަކީ ކޮންމެ އަހަރެއްގެ އޭޕްރީލް މަހުގެ 14 ވަނަ ދުވަސް. މިއަހަރުގެ ދިވެހި ބަހުގެ ދުވަހުގެ ޝިޢާރަކީ ގައުމިއްޔަތު ދިރުވާ ސާފު ދިވެހި ބަހުން ވާހަކަ ދައްކަމާ. ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ ދީނާ، ސަގާފަތާ، އާދަކާދަތަކާ ގުޅިފައިވާ އެންމެ ވަރުގަދަ ނާރެސް. ބަސް ނެތިގެން ގޮސްފިނަމަ، އަޅުގަނޑުމެންގެ ދިވެހިވަންތަކަން ގެއްލި، ބީރައްޓެހި ބަޔަކަށް ވެދާނެ. ދިވެހި ބަހަށް އިޙުތިރާމް ކުރުމަކީ ތިމާގެ އަމިއްލަ ނަފްސަށް އިޙުތިރާމް ކުރުން ފަދަ ކަމަކަށް ހަދަމާ. ދިވެހި ބަސް ހިމާޔަތްކުރުމަށްޓަކާ، ގޭތެރޭގަޔާ، ކުލާސްތަކުގަ އަދި ކުޅިވަރުގެ މައިދާންތަކުގަ ފަރިތަކަމާއެކު ދިވެހި ބަހުން ވާހަކަދައްކަން އަޅުގަނޑުމެން އެބަޖެހޭ. އެހެން ބަސްބަހުގެ ބަސްތައް މަސްހުނި ނުކޮށް، ސާފު ރީތި ދިވެހި ބަހުން ޝުޢޫރު ފާޅުކުރުމަށް އިސްކަން ދެމާ. ދިވެހި ބަސް ހިމާޔަތްކުރުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފައިވާ ބޮޑު މަސްއޫލިއްޔަތެއް. މިއީއޭ މަގޭ ބަހަކީ، މިއީއޭ މަގޭ އަދަބަކީ، މިއީއޭ މަގޭ ފަޚުރަކީ، މިއީއޭ މަގޭ ލެޔަކީ. އަންނަން އޮތް ޖީލްތަކަށް މި ރީތި ދިވެހި ބަސް ފޯރުކޮށްދެމާ. ޤައުމީ ރޫޙުގަ އަބަދުވެސް ދިވެހި ބަހަށް އިސްކަން ދެމާ. ފޮނި ފޮނި ދިވެހި ބަސް މީ، މަތިވެރި ފަޚްރަކަށް ވުމުން، އެކި ފަންނުތައް ދިރުވަމާ، އަދަބީ ގޮތުން ދަރި